이 작은 게 선풍기라고요? 어디서든 쏙 꺼내서 쭉 펼치면 완성. 접이식인데 튼튼해. 캠핑에도 딱이에요. 휴대성 플러스 내구성 다 잡은 선풍기. 32단 바람 조절. 와, 이건 진짜 디테일 미쳤다. 미풍부터 태풍까지, 애기부터 어른까지 미세 조절 가능. 바람에 예민한 분도 만족. BLDC 모터라 소음 거의 없어요. 작고 조용하고 똑똑한 선풍기. 이 가격에 이 기능? 쓸까 말까 고민된다면 후기 보고 결정하세요. 상품은 프로필 링크 17번 혹은 댓글에 있습니다.